ฟัง เจ้านั่งฟังดีๆ บัดทีเนี่ย มื้อนี้แมว คนละตกอกตกใจ น้องกล้องตั้งสักลากอยู่นี่แหละแม่เอ้ย เอา อย่าไปเหลียวนำกล้อง เอามาเทศน์สารคามมื้อนี้หลังน้ำท่วมหลังพายุเข้ามา อีแม่มื้อนี้โอกาสดีเนาะ เอา บ่ก็เว้าหลายใหญ่หังไปฟัง ฟังดูเจ้านั่นบัดทีเนี่ย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ จังว่าจอมบทเริ่มประเดิมเสียงอีสานภาค ฝากคำกลอนบอนเมืองผะเดียงแลเทศนา แม่ใหญ่เอ้ย น้ำฝนหยาดจากท้องฟ้า ชะลุ่มลาดลงดิน ธรณินโลกไกล กะซุ่มเหลืองดอกผิวพื้น สัตว์อยู่พื้นภูมิใต้ มนุษย์ใสซอยซื่น พฤกษาชาติละดาดพื้น ขจีนดวงเจ้าปงเขียว แสงพระธรรมสาดเกี่ยว กำปวงแผ่นดำพื้นใต้ ไปผู้ลิงเห็นธรรม ช่ำอุราสดชื่น คือจั่งพื้นพรมห้อง อันโลกาโลกลุ่มนะ ซุ่มเสมอด้วยน้ำ บันฝนย้อยหยาดลง มื้อนี้เด้อพวกพ่อใหญ่แม่ใหญ่ ผู้เพิ่นได้เป็นองค์ ได้ตั้งแต่งสินทาน ก่อกิจการกองบุญ ให้เกิดคุณหนุนช่วย ฉันก็ดีใจด้วย โมทนาให้สมมาตรญาติพี่น้องทุกถ้วนหน้า ก็คือดามดอกดังกลาง เจตนาทุกท่านนั้นบ่ผันแปรดอกแปรปวนโน พ่อใหญ่แม่ใหญ่หวนลำพึงลำลึกตอมพระธรรมเสมอหน้า จั่งได้มูลเอาขามเทศนาดอกไปพร โสตถิผลเกิดแล้ว คุณแก้วแก่นพระธรรม สัมภาระสัง ธรรมละสุขินาติ รสพระธรรมนั้นเลิศล้ำ ยิ่งกว่ารสทั้งปวง ดวงหทัยภูมิแสง เลิศวิไลใสเมา ขอให้สาธาเจ้ามนุษย์ใสซอยซื่น ฟังบทกลอนภาคพื้น ฉันสิเว้า กล่าวแถลงศรัทธา คิงไขเขียง เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน เอาความแน่ความนอนสัจจังมีเป็นฟูกเนียม ปูพื้นให้แม่นลอง แม่นว่าแสนลมปาก หรือว่าร้อยหมื่นห้อง แต่ถ้าขาดความสัตย์เป็นอาบัติติดตน แม่นบุญไปกะเสียลิ้น เอาสัตย์ศีลเป็นคำมั่น เอาความจริงเป็นคำกล่าว ผิดรักษาผิดไว้ สัญญาให้แม่พระคุณ แม่เอ๋ย แม่เจ้าอย่าวน ขอให้อุ่นกะใจมาให้ ลูกนี้ยังบ่ทันตาย แม่อย่าไปหวนคิด ว่าสิวางให้หมางเวียน ลุงไล่สิ้นสัญญาไว้ ในหัวใจบ่ลืมลาย แม่นว่าลูกนี้สิตาย หากวิญญาณซอยแม่ได้ ยังสิสวนดอกพำเพียง ตราบใดลูกยังบ่เมียน บ่ยอมเปลี่ยนกะใจหมาง ขอวางตัวเป็นภูมิเพื่อน แห่แม่ฮ้องร้องเฒ่า ยามกินปลากินข้าว ถ้วยใดออถ้วยใดปน บ่ให้ยากแม่ตน ลูกสิเป็นผู้ป้อน อย่าเคืองฮ้อนให้เก่าเสียเด้อแม่เด้อ เห็นเบิ่งดูแม่เลี้ยงลูกตั้งแต่เกียแสนลำบากจักเพียงใด มดยุงให้บ่ให้ตอม ก้อมถนอมนอนตุ้ม เอากายคุ้มแทนผ้า หนาวกายาบ่ไหวหวั่น ลูกขอตั้งปณิธาน ในหัวใจอย่างแน่วแน่ บ่แวเวิงหลีกหนี บ่ให้คนได้กล่าวขี้แหวว่าเลี้ยงแม่บ่เป็นธรรม สิขอกำบ่วางมือนอกจากตายสิพลันลาง ทางใดเป็นหลุมสร้างอีกน้ำต่อ บ่ขอยังสิขอเดินตามทางมาสู่คุณเส้นเวิง ให้ถึงหม่องดอกบนไม้นะ ลูกบ่หวังโหดร้าย ยำพุ่มแทนแม่นได้เมียมานอนซ้อนบ่ลายลืมมารดาเจ้า แม่เอ๋ย แม่ แม่อย่าเหงา แม่อย่าเศร้า ให้เบาใจได้ทุกสิ่ง ขอเป็นหลักให้แม่อิง ขอเป็นฮ่มให้แม่กาง ได้บังฮ้อนแดดฝน โอ้ย แม่นสิทุกข์ยากร้อน หรือลำบากจนตาดอน บ่ได้นอนเป็นปีเปีย สิพำเพียรมารดาแก้ว ยากปานใดก็ตามแล้ว คันอาสาสิเลี้ยงมามมีแม่เอ้ย มาตามปิตุอุปัฏฐานัง คือภาษิตที่กล่าวไว้ นางปราชญ์เพิ่นเตือนสอน ฝากมวลบุตรเป็นความคิดพ่อแม่เฮาคือพรหมฟ้า ไผนินทาพ่อแม่เลี้ยง หรือว่าไผทำลายพระพรหมแก้วสองท่าน เป็นเสมือนล้างผลาญสองพระพรหมเทพฟ้าไปนามบ่จะลืน แม่เอ๋ย แม่เว้าไปหลายปะแทงเยือน ขอคุณแม่อย่าเหงาหงอย คอยถนอต้องเป็นจริงดังกล่าวจาบ่มีเบี้ยว แม่คนเดียว คันลูกทำบกพร่อง บ่ตรงตามดังเจ้าว่า สิเอิ้นลูกว่าหมา กะเชิญเจ้าว่าได้ อย่าไปฮ้อน ให้อ่อนใจนั่นละนำ อีแม่เอ้ย โอ้ย น้องเด้อ จั่งซั้นละแม่เอ้ย แม่อย่าเหงา แม่อย่าเศร้า ให้เบาใจได้ทุกสิ่ง ขอเป็นหลักให้แม่อิง ขอเป็นฮ่มให้แม่กั้ง ได้บ้างฮ้อนแดดฝน จั่งซั้นละแม่ นางเบิ่งเหลียวเบิ่งหน้าเจ้ายากยาก มื้อนี้อีแม่มันเป็นแถว เป็นจั่งใดแม่เอ้ย ฟังลูกเว้าลูกว่า ฟังลูกให้คำมั่นสัญญาแล้วจั่งซี้ ดีอกดีใจซื่นใจขึ้นบ่แม่ เออ คันจะเว้าจั่งซั้น แม่กะซื่นชมบาน คำเอ้ย แม่สิเซาบ่หวนคิด สิบ่จ๋าคำนี้ เอา คันเจ้าให้คำมั่นสัญญาจั่งซั้นแล้ว แม่กะสิเซาเว้าเซาจ๋า เซาบ่อนสิเว้าปากเซาเว้าล่ะ ดีใจ เซาซะแม่เอ้ย เซากุ้มเซาคิด สระผมเว้าได้ให้ส่วงอกส่วงใจ บ่ต้องคิดได้แล้ว ลูกชายของแม่ผู้นี้เป็นคนดีเสมอต้นเสมอปลาย แม่เอา แม่เว้าแล้วเข้าหลับเข้านอนซะเด้อแม่เด้อ เดิกแล้วเด้อแม่เด้อ เออ กะสิเข้านอนอยู่ดอก คำเอ้ย เมื่อผู้เป็นมารดาได้ฝากฝีฝากไข้กับลูกชายของตนแล้ว ดูทั้งสองแม่ลูกก็มีความสุขไม่ทุกข์เลย ก็มีกาลครั้งนั้น โส มาณโว ฝ่ายว่านายมานพผู้ทำหน้าที่เลี้ยงมารดา ครั้นอยู่ต่อมาเขาคิดอยากได้ภรรยา เขาจึงได้ออกแสวงหาหญิงงามในหมู่บ้าน แล้วก็ได้ไปถูกอกถูกใจกับหญิงงามนางหนึ่ง เธอชื่อว่ากัณณิกา เป็นลูกกำพร้าพ่อแม่ตายจาก เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง นายมานพจึงไปยังบ้านของหญิงสาวกัณณิกาเพื่อจะพูดกับเธอ ถ้าหากได้โอกาสแล้วก็จะเสนอตัวเป็นคนรักของนาง ก็มี ณ กาละครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของหญิงสาวที่ชื่อกัณณิกาดั่งใจความว่า สาปนกัณณิกา ฝ่ายว่ากัณณิกาสาวศรี เมื่อเห็นมานพหนุ่มมาสู่บ้านของตนเช่นนั้นก็รีบพลันถามออกไปว่า เป็นจั่งใดน้ออ้ายมานพ 10 ปีลำ 20 ปีลำบ่เห็นกายมาจักเทื่อ เห็นแต่ไปคุ้มเหนือบ่เห็นมาคุ้มใต้ บัดเดี๋ยวนี้มาต่างแฮงแท้ แม่กัณณิกาฝันไปหรือว่าจั่งใดอ้ายมานพ โอ้ย อย่าเว้าโพดเว้าพ้อกัณณิกาเอ้ย สิฝันไปจั่งใดล่ะเอ้ย อ้ายนั้นไปคุ้มเหนือก็ไปเล่นแต่นำป้า ส่วนว่าไปคุ้มกลางก็ไปเล่นแต่นำหมู่ตั๊วล่ะเอ้ย มื้อนี้อ้ายแวะมาทางคุ้มใต้ ทั้งหัวใจว่าประสงค์อยากได้แฟนเลยสู้หา ไทบุญส่งอยู่ พอได้ยื้อย่องยำเสียเด้กัณณิกาเดี๋ยวเนี้ย โอ้ หมายความว่ามายื้อย่องยำมาเล่นนำกัณณิกาซื่อๆ ดอกว่าสันติอ้ายมานพ ก็มีความในอกในใจอยู่ล่ะเอ้ย อ้ายได้ยินแต่เขาเว้าเขาซาว่าสาวคุ้มใต้พี่ทั้งพี่ตะบานมีมาคือผู้จบผู้งามแท้สันดอก โอ้โห มื้อนี้เขาซามาว่าสันติ เออ ซามาว่าจั่งสันว่าผู้จบผู้งามหลายสันดอก อ้ายก็เลยมาย่องมายามเบิ่ง มาเที่ยวเบิ่ง มาเล่าเบิ่งสันดอกล่ะ มาเล่าเบิ่งแล้วเป็นจั่งใดล่ะคุณพี่ เออ คันมาเห็นจั่งซี้ก็ โอ้ย กัณณิกาเอ้ย คำเขาเจ้าเว้าเขาซาว่าผู้จบผู้งามก็หากแม่นความจริง บ่แม่นความเกินเหตุเกินเลย มาพ้อผู้จบผู้งาม งามน้องล่ะ พะนะว่ามาพ้อผู้สาวผู้งามแล้วจั่งซี้ อ้ายก็เลยอยากสอบอยากถามความในอกในใจของเจ้าแน่สันดอก ความในอกในใจประการใดล่ะคะคุณพี่ เออ คือว่าผู้ดีจั่งเจ้า ผู้งามจั่งเจ้านี่ ท่านมีไก่ผู้แล่นลอดตารางจักเทื่อไปสันนี้เดี๋ยวเนี้ย โอ้ หมายความว่ามีไก่ผู้แล่นลอดตารางเฮียนจักเทื่อไปว่าสันทอ เออ มีไป คุณพี่เอ้ย ขนาดหมาน้อยโตหนึ่งก็ยังบ่แล่นผ่านอยู่พี่ มันเป็นหยัง ตั้งแต่ผู้สอนล่อนซ้ายกายไปกายมาก็ยังบ่เข้ามาหัวเฮือนของกัณณิกาดอกจักเทื่อสันเด้เดี๋ยวนี้พี่ บ่มาจักเทื่อติ บ่มาจักเทื่อ โอ้ย คือว่าจั่งซี้ดอกล่ะกัณณิกาเอ้ย คันเว้าไปหลายมันก็สิหลายเนาะ อ้ายมื้อนี้มามีจุดประสงค์ตั๊วล่ะกัณณิกา โอ้ จุดประสงค์ประการใดล่ะคุณพี่ เอาว่าอยากยับสวนหม่อนมาซ้อนสวนมี ว่าอยากยับสวนหมากมีมาซ้อนหมากขนุนสันดอก คนผู้จบผู้งามจั่งเจ้าเนี่ย ถามตรงๆ โลดเนาะล่ะเนาะ จ้า บ่ต้องอ้อม ถามตรงๆ โลดคุณพี่ คันผู้จบผู้งามจั่งเจ้า ผู้ใคร่จั่งเจ้า ท่านมีสู่มีแฟนไป มีผู้จับผู้จองไป หัวใจสิห้องมีผู้หมั่นผู้หมายไปสันนี้เดี๋ยวเนี้ย คุณพี่เอ้ย ผู้สอนล่อนซ้ายนั่นบ่ได้กายเข้ามาเฮือนกัณณิกาดอกจักเทื่อ พิ่งมีอ้ายมานพนี่ล่ะเพียงคนเดียว เป็นผู้แรกติเนี่ย จ้า ผู้แรก มาสร้างเว้าให้ดีอกดีใจคักแน่ปานนั้นแท้ อันหมายความว่าจั่งเว้าจำได้เรื่องอันใดก็คุณพี่ อันจั่งซี้แม่ล่ะ อันเพิ่นว่า อันตำราโบราณเพิ่นว่าเนาะ จ้า อันต้นไม้ใหญ่บ่มีผี สาวผู้ดีบ่มีสู่ ธรณีสิอกแตกตายแล้ว ผีตายแหกเปิดไก่ต้มผู้ใดแล้วสิเชื่อคำ คันผู้จบผู้งามจั่งเจ้า ผู้ครองจั่งเจ้านี่ มาว่าบ่มีสู่มีแฟน บ่มีคนมาจีบจักเทื่อ อ้ายก็บ่อยากเชื่อปานใด ย้านตั๋วย้านต้มจั่งใด๋ล่ะเดี๋ยวนี้ โอ้ สิตั๋วสิต้มได้จั่งใดเดี๋ยวนี้คุณพี่ โสดแท้ๆ นี่ล่ะว่าติ ก็โสดแท้แน่นอนนี่ล่ะเนาะ โสด 100% ล่ะว่าติ จ้า เอาล่ะเอ้ย คันจะว่าจั่งซั้น เจ้ายืนยันว่าจั่งซั้น โสดแท้แน่นอน บ่มีผู้จับผู้จอง บ่มีผู้หมั้นผู้หมาย ฟังความในอกในใจอ้ายสิเว้าสู่ฟังเด้อล่ะ โอ้ เด้อ หมายความว่าอ้ายมานพมีความในอกในใจ โอ้ย สิเว้าสู่กรรณิกาฟังว่าซั่นติ สิหอบมาโลดลงหม่องนี้แล้วมื้อเนี่ย ความในอกในใจเต็มร้อยก็ได้ จ้า เว้ามาให้กรรณิกาฟังโลดค่ะคุณพี่ บัดนี้ พ่อดาวเผยแสงจ้า ดวงจันทราเผยแสงตอม ขอบไขธรรมในโลกใต้โบราณอ้าง ฝากฟัง บ่าวและสาวโลกต่าง ให้เป็นคู่แต่ใดมา ดวงจันทรามีสีขาว ไฟดาวกะเพราแกง นางมาแทงหาหม่อง บอกเขิงท้องฮ้อนละเอียด เสียดบ่แถม ปูนบ่แต้ม หรือสิฮู้ดอกคอมแดง ว่าแล้วเผยโอดแจ้ง แปลงหวานกะถามักแช่วูหัน ในเชิงลักพวงสมัครกับนางน้อง เจ้าผู้ท้องสีสอย กรรณิกาผิวเปลือกไข่ พี่ขอเผยความในกะคิดใจอย่าเคียดแค้น หาแทนปั้นเขียดกา เดี๋ยวนี้ทางฝ่ายอ้าย หัวใจวางเอกากิจขาด คู่เชยชมคิดแค่ประสงค์อยากมีคู่ คันหนูแปงทางให้แมวมักดำสิของเกี่ยว หนูบ่แปงทางเที่ยวทาง ส่วนแมวก็ต้องแยก จั่งมาแก่นดอกข้าวเคียงนะ ว่าแต่เจ้านั้นเตียง อ้ายสิยังกะบุงตา คันนางไข่ทอยา สิแล่นตำตองกล้วย คันแม่นเจ้าเป็นน้อง อ้ายสิขอเป็นหวย คันแม่นเจ้าเป็นบัว อ้ายสิขอเป็นน้ำแอ่งนะ คันนางฮักนางแพง อ้ายสิขันเข้าอยู่สอน ดอกคนเฒ่ามาเก้าอุ้ม ย้านแต่เจ้าผักสมบ่จุ่มใจกำผักสาบ ย้านแต่เจ้าผู้อาบน้ำบ่แลอ้ายผู้เกือกตุ้ม เจ้าผู้พวนดอกอ้อม พี่ขอเดมือดีสิเสียมเป็ดเสียหมวม จักกี่ตัวสิหาไว้ ขอใส่ใส่ตันหูทาง ปากข่าวนางประสงค์ลาม ขออาบน้ำห่วมห้วย ขอกินกล้วยดอกห่วมหวี กรรณิกา โอ้ย อ้ายอยากได้เจ้านี่ ไปซอยเบิ่งภูมิแทน เอาไปแท